కళ నిద్రపోతే వచ్చేది కాదు, మనల్ని నిద్ర పోనీయకుండా చేసేది. కళలు పెద్దవి కావచ్చు లేదా చిన్నవి కావచ్చు. ప్రతి ఒక్కరూ తారలను తాకాలనే కళలు కంటారు. కానీ కొందరే ఆ కళలను సాకారం చేసుకోవడానికి ధైర్యంగా ముందుకు సాగుతారు. ఈ కథ ఒక అసాధారణ వర్గానికి చెందిన అసాధ్యులది. ఇంపాసిబుల్ అనేది ఒక చిన్న పదం అని నమ్మిన వారిది. మనిషి అనుకుంటే సాధించలేనిది ఏదీ లేదు అని నమ్మిన వారిది. తమ నమ్మకాన్ని నమ్మి విజయం సాధించిన ప్రతి ఒక్కరిది, మనలో ఒక్కరిది, మనది. చరిత్రలో మనకంటూ ఒక స్థానాన్ని సంపాదించిన ఈ ప్రయాణంలో మీరే మా ఇన్స్పిరేషన్. మీ నమ్మకాన్ని గెలుచుకున్న ఎల్జీ ఎలక్ట్రానిక్స్. అది 2017వ సంవత్సరం. మార్కెట్ లీడర్ అయినటువంటి ఎల్జీ ఎలక్ట్రానిక్స్ ఎవరు ఊహించని విధంగా అనూహ్య రీతిలో మొత్తం మార్కెట్ డైనమిక్స్ మార్చేసింది. అప్పటిదాకా ఉన్న రెసిడెన్షియల్ ఎయిర్ కండిషనర్ని ఇన్వర్టర్ టెక్నాలజీతో రీప్లేస్ చేసి ఒక అద్భుతాన్ని సృష్టించింది. దాని ఫలితమే 12% ఉన్న ఇన్వర్టర్ ఏసీ మార్కెట్ కాంట్రిబ్యూషన్ 70%కి చేరింది. ఎల్జీ దేశానికి మొట్టమొదటి డ్యూయల్ కూల్ ఏసీ పరిచయం చేయడం జరిగింది. 2018 మొదలవడమే గవర్నమెంట్ మ్యాండేటరీ రెగ్యులేషన్ తో మొదలైంది. ఈ సంవత్సరం ఇండియన్ మార్కెట్ ISCER ఖచ్చితంగా అమలు చేయాల్సి వచ్చింది. దీని పర్యవసానంగా మార్కెట్ లో ఉన్న అన్ని టాప్ బ్రాండ్ ఏసీ స్టార్ రేటింగ్లు కుదించబడ్డాయి. కానీ ఎల్జీ ఇన్వర్టర్ ఏసీ మోస్ట్ ఎనర్జీ ఎఫిషియెంట్ ఎయిర్ కండిషనర్ గా అవతరించింది. ఇది ఒక నూతన అధ్యాయం. అన్ని ఏసీ మోడల్స్లో 100% కాపర్ పైప్స్ ఇవ్వడంతో పాటు మార్కెట్లో ఎవ్వరు ఉన్నటువంటి టెక్నాలజీ ఫీచర్ అందజేయడం వల్లే నూతన అధ్యాయానికి శ్రీకారం పడింది. టెక్నాలజీలో మచ్చుకు కొన్ని తల్లి తన బిడ్డని ఎలా కాపాడుతుందో అలాగే మన కండెన్సర్ని కాపాడడానికి ఓషన్ బ్లాక్ ప్రొటెక్షన్, గోల్డ్ ఫిన్ కంప్రెసర్ని కాపాడడానికి లో గ్యాస్ డిటెక్షన్. ఎల్జీ మొదలుపెట్టిన ఈ ప్రస్థానం ఎయిర్ కండిషనర్ ప్రపంచాన్నే మార్చేసింది. ఇంతటితో ఈ మార్పు ఆగలేదు. 2019వ సంవత్సరం మొట్టమొదటిసారిగా ఎల్జీ ఎలక్ట్రానిక్స్ అద్వితీయమైన 5 స్టార్ ఇన్వర్టర్ శ్రేణిని ఇండియన్ మార్కెట్లో ప్రవేశపెట్టింది. దానితో పాటు 5 సంవత్సరాల ఇన్సూరెన్స్, మ్యాక్సిమం కూలింగ్ పెర్ఫార్మెన్స్ మరియు హైయెస్ట్ సేవింగ్స్. దీని పర్యవసానం మొత్తం సేల్స్లో 70% కాంట్రిబ్యూషన్ 5 స్టార్ ఇన్వర్టర్ ఏసీలతో వచ్చింది. ప్రస్తుతం ఉన్న పరిస్థితిలో దేశం మొత్తం ఎనర్జీ ఎఫిషియన్సీ, పర్యావరణ పరిరక్షణ అని తప్పిస్తున్న తరుణంలో ఎల్జీ గర్వంగా ప్రవేశపెట్టింది R32 గ్యాస్. ఇది ఎనర్జీ ఎఫిషియెంట్ అండ్ ఎకో ఫ్రెండ్లీ. అంతేకాకుండా ఈ స్మార్ట్ యుగంలో ఏసీని మొబైల్తో కూడా కంట్రోల్ చేయొచ్చు ఎల్జీ థింక్ యూ అప్లికేషన్ ద్వారా. 5 స్టార్ ఏసీ కేటగిరీలో ఎల్జీ మార్కెట్ షేర్ 65%. ఇది ఎల్జీ కుటుంబంలో అందరూ గర్వించదగ్గ రియల్ నెంబర్ 1. కొత్త సంవత్సరం రాబోతోంది. ఎల్జీ సిద్ధంగా ఉంది. కొత్త గేమ్ ని మొదలు పెట్టడానికి, పాత గేమ్ ని మార్చడానికి. ఈసారి యుద్ధంలో గెలుపుతో ఆగిపోము. అద్భుతాలు చేద్దాం. అసాధ్యాన్ని సుసాధ్యం చేసి చూపిద్దాం. రోజులు మారినా, సంవత్సరాలు మారినా అలుపెరుగని ఆలోచనతో కొత్త కొత్త ఆవిష్కరణల వైపు బాట వేద్దాం. ఎల్జీ ఎలక్ట్రానిక్స్.